అలసటి ఎందాన్ని మళ్ళా చూసేదెలా మల్లె పువ్వంటి తెల్లా గుర్తుకు వస్తుంది మళ్ళా వచ్చేసింది వైరస్ దిక్కులు చుట్టాలా ఎలా చుక్కలు చూడాలా ఎలా చంపేస్తున్నావే పిల్ల కనబడవేలా ఎలా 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 జన్ని చెప్పేదెలా ఎలా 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 నీ మనసుని చేరేదెలా. వెల్కమ్ టు మై షో పృథ్వీ చంద్ర. ఇలా హై పిచ్ లో అరిస్తే గొంతు పోతుంది కాబట్టి నా ఎక్సైట్మెంట్ తెలుస్తుంది బావా నీకు. సో ఫస్ట్లీ థ్యాంక్ యూ సో మచ్. కొంచెం డీసెంట్ గా వెల్కమ్ టు మై షో పృథ్వీ చంద్ర. థ్యాంక్ యూ సోనీ. ఇట్స్ మై ప్లెజర్. నిన్ను ఈరోజు ఇంటర్వ్యూ చేయడం అనేది నాకు పెద్ద టాస్కే, బట్ ఓకే. ఇట్లాంటివి చేస్తుంటే కూడా ప్రాబబ్లీ నాకు ఫ్యూచర్లో వేరేవి చాలా ఈజీ అవుతాయేమో అనిపిస్తుంది. ఎనీవే, సో వీ హ్యావ్ ఎ సిగ్నిఫికెన్స్ పూలకుండి ఇవ్వడానికి. ఏంటంటే వీ వాంట్ యూ టు ఆల్వేస్ బీ రిమైండెడ్ ఆఫ్ డూయింగ్ సంథింగ్, ఒక చిన్న లైఫ్ స్టైల్ చేంజ్ టువర్డ్స్ ద ఎన్వైరన్మెంట్. లైక్ ఐ స్టాప్ యూజింగ్ ది షవర్ అండ్ బాత్ టబ్స్ అండ్ ఓన్లీ బకెట్ లిమిట్ చేసుకున్నాను. సో అలాంటి చిన్న లైఫ్ స్టైల్ చేంజెస్. సో ఆర్ యూ డూయింగ్ ఎనీథింగ్ ఆర్ వాట్ ఇస్ దట్? చెట్లకి పండ్లు కోసుకొని నేను తింటాను అనమాట. జస్ట్ అట్లని కాదు, బేసిక్గా ఏంటంటే క్లెన్లీనెస్ ఇస్ వన్ థింగ్ దట్ ఐ యాక్చువల్లీ బయట నేను అందరిని తిడుతూ ఉండే మనస్తత్వం నాది బేసిక్గా. అది ఏంటి అట్లా చెత్తపడేసరికి ఏంటది. సో ఐ స్టార్టెడ్ మై సెల్ఫ్ దట్ ఐ విల్ not trash it wherever. I will put in all the things in the dustbin that's got from your sister. So super. I think I follow that. Keep doing such good things. ఇంకా ఎన్వైరన్మెంట్ సేవ్ చేయడం కోసం లైఫ్ స్టైల్ చేంజ్లు చాలా చేయాలి. ఈ మొక్క చెట్టై మానై అయ్యేంత వరకు మీరు ఇది ఒక మహావృక్షం అయ్యే వరకు నేను దీన్ని కాపాడుకోవడం కాదు, నిరంతర వార్తా శ్రవంతిలాగా లైఫ్ స్టైల్ చేంజ్ చేస్తూనే ఉండాలి, నీళ్లు పోస్తూనే ఉండాలి. థ్యాంక్ యూ. ఐ లైక్ దిస్ ఐడియా. అంటే ఇన్స్టెడ్ ఆఫ్ అ బొకే విచ్ గోస్ ఒక 2-3 days లో వేస్ట్ అయిపోయే బొకే కంటే దిస్ ఇస్ రియలీ థాట్ఫుల్. థ్యాంక్ యూ సో మచ్. థ్యాంక్ యూ. హాయ్ పృథ్వీ చంద్ర, వెల్కమ్ టు లెట్స్ టాక్ మ్యూజిక్ విత్ సోనీ కొమండూరి. హాయ్ సోనీ. ఆల్రెడీ చాలా వియర్డ్గా ఉంది. జస్ట్ అ మినిట్ ఇన్ టు ద షో ఇట్స్ సూపర్ వియర్డ్. సో ముందే డిస్క్లైమర్ ఇస్తా, తను నాకు బావ అవుతాడు, వీఆర్ రిలేటెడ్. హీ మ్యారీడ్ మై సిస్టర్. సో మధ్యలో బావా లేకపోతే ఇంకెవరన్నా అలా లీనియన్స్తో వచ్చేస్తే యు నో ఇట్. ఓ బావా మా అక్కని చక్కగా చూసుకుంటున్నా. నేను చూసుకోవడం కంటే తనే బాగా అదే చెప్తాం అనుకున్నా. సో యా, ఫస్ట్లీ కంగ్రాచులేషన్స్. 2020-2019 has been insanely incredible for you. Thank you so much. You've sung for almost every big movie. Thank and you. That అంటే నీ వాయిస్ అనేది ఇట్ ఈస్ అ స్పెషల్ వాయిస్. సో నీ వాయిస్ని పర్ఫెక్ట్ ప్రొజెక్షన్ ఇయర్ చాలా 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 బాగా అయింది. అండ్ ఐఎమ్ సో హ్యాపీ ఫర్ యూ. దర్బార్ కానీ, రారా, జగతిని జయించదు, ఐ మీన్ what not, anything that you've sung has become a great hit. Thank you so much Sony. Congratulations. Very sweet. Thank you. I'm so proud of you. తెలుసా, లైక్ ఎక్కడన్నా ఈ పాట వినిపిస్తే మై ఫ్యామిలీ తెరకు మాలూమ్ మై బావా sang this feeling ఉంటుంది. Very sweet. Thank you so much. So firstly, when did you start singing? చిన్నప్పటి నుంచే, బట్ వెరీ యంగ్, ఎల్కేజీ నుంచి ఐ స్టార్టెడ్. మా అత్తయ్య వాళ్ళు యాక్చువల్లీ దే వర్ లెర్నింగ్ కర్ణాటిక్ అనమాట. అంటే బిఫోర్ బ్యాక్ వెన్ దే వర్ యంగ్. అండ్ డాడ్ ఆల్సో వాజ్ ఇన్ టు కర్ణాటిక్ మ్యూజిక్ అట్లా. అండ్ దెన్ మమ్మీ వాళ్ళ రికార్డ్ చేసి మమ్మీ నేర్పించేది నాకు. అలాగా ఐ స్టార్టెడ్ లెర్నింగ్. వాళ్ళ చిన్న అవి ఎట్లా ఉంటాయంటే అవి కూడా జింగిల్స్ లాగా ఉంటాయి అనమాట. కరెక్ట్. ఆటలు ఆడి పాటలు పాడి అలసిపోయానే, తీయని తాయిల మీదో తీసి పెట్టమ్మా. సో దీస్ ఆర్ ద జింగిల్స్, లైట్ మ్యూజిక్ జింగిల్స్ లో చిన్నపిల్లలు నేర్పించేది. సో ఐ స్టార్టెడ్ విత్ దట్. అండ్ దెన్ ఎల్కేజీలో అట్లా కాంపిటీషన్స్ చిన్నగా. ఈ స్కూల్ కాంపిటీషన్ లిటిల్ ఫ్లవర్ తెలియదు స్కూల్ కాంపిటీషన్. సో దట్స్ వెన్ అరే బాగుంది వాయిస్ అని చెప్పి దే పుష్ మీ. సో తర్వాత యూనో మనమే కాయర్ వాళ్ళు తోసారు, నువ్వు జారిపోయావా? ఇంకా
అంతే లోతుకి వెళ్ళిపోయావా ఇంకా? అంతేగా. అండ్ యు నో ద కాయర్ ఆల్సో కదా, మాంట్ఫోర్ట్ కాయర్, ఎవ్రీథింగ్ వాస్ క్రేజీ. అవును, స్కూల్ ఫస్ట్ పీరియడ్ వెళ్ళి అటెండెన్స్ చేయడం, సెకండ్ పీరియడ్ నుంచి మ్యూజిక్ రూమ్ లో కూర్చోవడం. అందరం అదే చేసాం స్కూల్లో. పాపం నెక్స్ట్ జనరేషన్ కిడ్స్ అందరు చచ్చిపోతారేమో, సీక్రెట్స్ బయట పెట్టేస్తున్నాం. 8th 9th 10th అయితే ఇప్పుడు అందరూ ఐఐటి ఇట్లా ఒలింపియాడ్స్ అని అట్లా చదువుకుంటారు. మనం ఏం చేసామంటే మ్యూజిక్ రూమ్లో కూర్చున్నాం. సో ఇట్ వాస్ ఫన్. అంటే మ్యూజిక్ స్టార్టెడ్ లైక్ దట్ అండ్ దెన్ చారీ సార్ అగైన్. సో లిటిల్ మ్యూజిషియన్స్ అకాడమీ, ఇట్ హాస్ చేంజ్ మై, అంటే సింగింగ్ ఇన్ హోమ్, బేసిక్ బయట పాడడం వేరు, గోయింగ్ ఆన్ స్టేజ్, like presenting a song on stage, I think I learned a lot there. Like ante I know everybody says this, కానీ నేను ఒక క్లాస్ అటెండ్ అయ్యాను పర్టికులర్గా. ఐ నెవర్ టోల్డ్ దిస్ బిఫోర్ ఇన్ ఎనీ ఇంటర్వ్యూ. సార్ ఒకసారి ఒక షో చూసి బాంబేలోనో సమ్వేర్, లిటిల్ స్టార్స్ అని వాళ్ళకు ఒక గ్రూప్ ఉండింది, ఇఫ్ ఐఎమ్ నాట్ రాంగ్, లిటిల్ స్టార్, నా పేరు కూడా గుర్తుంది, బాంబేలో సంథింగ్ లైక్ లిటిల్ మ్యూజిషియన్స్ అకాడమీ లాగే హైదరాబాద్లో. సో ద వే దే వర్ పర్ఫార్మింగ్ వాజ్ చాలా డిఫరెంట్ అని చెప్పేసి ఒక క్లాస్లో చెప్పారనమాట. అంటే ఒక సండే క్లాస్లో హౌ టు పర్ఫార్మ్ అ సాంగ్ ఆన్ స్టేజ్. సో హౌ టు పర్ఫార్మ్ అ సాంగ్ ఆన్ స్టేజ్ అనేది సార్ ఒకరోజు ఆ క్లాస్ తీసుకున్నాం. దట్ డీప్లీ, అంటే ఇవన్నీ క్లాస్లో ఏం నేర్చుకున్నాం అంటే మేబీ చెప్పడం కొంచెం కష్టమేమో, బట్ ఆల్ దీస్ థింగ్స్ కదా సబ్ కాన్షియస్ మైండ్లో ప్లాంట్ అయి ఉంటాయి, రావాల్సిన టైంలో బయటకు వస్తాయి. సో మేబీ వన్ ఆఫ్ ద రీజన్స్ వై పీపుల్ కాల్ మీ అ గుడ్ పర్ఫార్మర్, మేబీ దాట్ వాజ్ అ సీడ్ అంటాను నేను. అంటే ఐ వాజ్ రియలైజింగ్ అట్ ఎక్కడి నుంచి వచ్చింది అది, వాంట్ పర్ఫార్మ్ నైస్లీ అనేది. సో ఐ ఓ మై స్టేజ్ ప్రెజెన్స్ అండ్ పర్ఫార్మింగ్ క్రెడిట్స్ అండ్ రికార్డింగ్ క్రెడిట్స్ కూడా సార్ నాకు చాలా పంపించారు రికార్డింగ్స్. వెన్ ఐ వాస్ వెరీ యంగ్, ఐ వాస్ exposed to music in a very young age, and parents, you know, family was really, అంటే నా పెద్ద కష్టాలు ఏం లేవు, హ్యాపీగా ఏసీలో పుట్టా, ఏసీలో పెరిగా. ఏసీలో పుట్టడం కాదులే కానీ మరి ఓకే, అది మరీ టూ మచ్ కానీ, బట్ ఫ్రమ్ మిడిల్ క్లాస్ ఫ్యామిలీ ఐ నెవర్ హ్యాడ్ అంటే సీరియస్ ట్రబుల్స్ ఎప్పుడు ఏం లేవు. చదువుకో లేదా సంగీతం నేర్చుకో ఓకే అన్నట్టు ఉండే నాకు. సో వెరీ సపోర్టివ్ అస్సలు. సో ఐ నెవర్, ఇప్పటికీ నాకు ఎప్పుడు ప్రాబ్లం అంటే ఫ్యామిలీ సైడ్ నుంచి ప్రెషర్ కానీ టెన్షన్ కానీ డూ దిస్ ఆర్ డూ దాట్, నెవర్ ఇట్ వాస్ దేర్. సో ఇట్ వాస్ ఆల్వేస్ మై లైఫ్ అండ్ మై స్టఫ్. సో ఐమ్ హ్యాపీ. సో దాట్స్ హౌ మై మ్యూజిక్ స్టార్టెడ్, యు నో. సో ఆల్రెడీ మనము షో ఇప్పుడే స్టార్ట్ చేసాం అండ్ వి వెంట్ ఇన్ టు సీరియస్ టాపిక్స్, అండ్ మన ఫస్ట్ సెగ్మెంట్ ఇంకా ఫినిష్ చేయలే. That is PJ of the day. PJ of the day, okay. Yeah, so manam jam chese segment baava idi. Okay, cheppu. So what do you call someone with no body and no nose? No body and no nose. Nobody? Nobody knows. 50 points. సరే నీకోసం ఇంకొకటి అడుగుతాను. ఓకే 50 points. I was there halfway. If Pepsodent toothpaste kills 99% of germs, what does Pepsodent sensitive do? చంపేసిన జర్మ్స్ ని పాతి పెడుతుందేమో పాపం. కాదు, మానవత్వం భోజనాలు పెడుతుందా అందరికి చంపేసిన తర్వాత? ఆ జర్మ్స్ ని వండి పెడుతుంది అని చెప్పలేవా? ఇంకా సెన్సిటివ్ పాప, సెన్సిటివ్ అంటే ఏం చేస్తుంది చెప్పు, నువ్వే చెప్పు, ఏదో చెప్తావు. అది కూడా 99.9% జర్మ్స్ నే చంపుతుంది, బట్ వితౌట్ హర్టింగ్ జర్మ్స్ ఫీలింగ్స్. ఓ సెన్సిటివిటీ, చాలా ఉంది క్రియేటివిటీ. జోకులు నేను నవ్వానుకో. సో నేను ఒక టైల్ ట్రై. ఓకే, ఒక మనిషి ఇట్లా ఎడారిలో నడుచుకుంటూ వెళ్తున్నాడు, కొంచెం ఇది బట్టలు లేకుండా నడుచుకుంటూ వెళ్తున్నాడు. డోంట్ ఆస్క్ వై అండ్ వై. ఎడారిలో బట్టలు లేకుండా నడుచుకుంటూ వెళ్తున్నాడు. వాడికి ఫుల్ ఇట్లా ఒంటి నిండా చెమటలు. వాడికి ఒక పాయింట్ ఆఫ్ టైంలో చిరాకు వచ్చి నాకు ఇప్పుడు అర్జెంట్గా చెమటలన్నీ తుడిచేసుకోవాలనుకుంటాడు. అప్పుడు వాడి చేతిలో ఒక తుపాకీ ఉంది. వాడు ఎలా తుడుచుకుంటాడు? చెమటలు ఎలా తుడుచుకుంటాడు? తుపాకీతో. చెప్పు, ట్రై చేయి కదా కొంచెం. ఏదన్నా తుపాకీ చాలా ఇంపార్టెంట్. చెమట తుడుచుకోవడం ఎందుకని కాల్చుకొని చంపేస్తాడా? నువ్వు కొంచెం వైల్డ్గా ఆలోచించారు. అది అంత కెపాసిటీ లేదులే నాకు. ఓకే, ఆ తుపాకీ తీసి అలా గాలి లేపి టిష్యూ ఆ 2 టిష్యూ పేపర్లు తీసుకొని ఇట్లా తుడిచేసుకుంటాడు. టిష్యూ నెక్స్ట్ టైం ఎవరైనా
తుపాకీతో ఎందుకు కాల్చారంటే టిష్యూ ఇచ్చానంటే చెప్తారేమో నీలాంటి వాళ్ళ ఇంటర్వ్యూస్ చూసి. ఓ గాడ్. సో బాబా, వాట్ వాజ్ ద ఫస్ట్ సాంగ్ దట్ యు రికార్డెడ్ ఇన్ అ స్టూడియో? ఇట్ వాజ్ అ క్రిస్టియన్ డివోషనల్. ఓకే, చెప్పాను కదా, సార్ పంపించారు యాక్చువల్లీ. ఓకే. అండ్ సాకేత్, నేను, తర్వాత పూజ అందరం కలిసి వెంట్ టు రికార్డ్ ఇన్ RFC. పూజ రియాసల్కి వచ్చింది, బట్ ఫైనల్ షీ హ్యాడ్ సమ్ అంటే ఏమో మరి తెలియదు, స్కూల్లో లీవ్స్ ఇవ్వలేదో మరి ఆ టైంలో, అలాగా తను రాలేదు. బట్ వీ వెంట్ ఫర్ అ రికార్డింగ్. తర్వాత చిత్తరంజన్ గారి దగ్గర ఒకటి రికార్డ్ చేసాం, అందరం పిల్లలుగా ఎన్ని రికార్డ్ చేసాం కదా. సో దట్ వాజ్ మై ఫస్ట్ రికార్డింగ్ ఎక్స్పీరియన్స్ ఫర్ ఫిల్మ్. అన్నా film or solo or what is your debut? ఫర్ అ ఫిల్మ్ ఐ థింక్ రఘు కుంచే గారిది ఒక సినిమా ఆహనా పెళ్ళంట అని, అల్లర్ నరేష్ మూవీ. సాటర్డే ఈవినింగ్ అని ఒక సాంగ్ రికార్డ్ నేను అనుదీప్ పాడా అనమాట. సో దట్ వాస్ మై ఫస్ట్ సోలో రికార్డింగ్ ఎక్స్పీరియన్స్. అదే. So do you remember approx time, year and all? This was somewhere around 2008. 2008 లో నువ్వు నీ ఫస్ట్ సాంగ్ possibly 8 or 9, yeah. ప్రాపర్ సాంగ్ రికార్డ్ చేసావు. Yes, proper song. Awesome. And yeah, so మనం మన ఫస్ట్ రౌండ్ ఎంటర్ అయిపోదాం. So this round is called dumb songs. Dumb songs, okay. So it's basically like dumb charades. Okay. So dumb charades లాగానే బట్ పాట పేరు. Okay. సో నువ్వు నేను పంచుకుందాము. You ask me 3 questions, I'll ask you 3 questions alternate. Okay. నువ్వా నేనా? Cool. తేలిపోవాల్సిందే. పాయింట్స్ ఏమైనా వస్తాయా నాకు స్పెషల్గా? ఏమన్నా గిఫ్ట్ కానీ అట్లాంటివి ఏమైనా ఇస్తారా? కారు, బంపర్ ప్రైస్ అట్లా? చాలా. కానీ లక్కీ డ్రా. లక్కీ డ్రా. నీ పేరు లక్కీ డ్రాలో వేస్తాం, అదే నీకు గిఫ్ట్. మన ఇద్దరం లేదు, ఆ షాపింగ్ మాల్స్ లో లక్కీ డ్రా ఉంటుంది కదా, అందులో నీ పేరు తీసుకెళ్ళి వేస్తాం. అంటే అందులో చిట్లు ఖాళీగా 2 ఉంటాయి కదా అంటున్నా. మన ఇద్దరం ఉన్నాం కదా లక్కీ డ్రాలో. సరే, ఓకే, సరే. గుద్ది. సో ఫస్ట్ నేను ఎనాక్ట్ చేస్తాను. ఓకే. 1 word. I should guess the singer. రేవంతేనా? ఓకే. అవునా, వాడు అంత సిగ్నేచర్ ఉందా? ఓకే, నైస్. ఓకే, నేను ఇంకొక సింగర్ని అడగాల? నువ్వు చెప్తావు. రేవంత్ సాంగ్స్. ఓకే, రైట్. What dumb song game you are playing? చెప్పు. సాంగ్స్ చెప్పాలి తనవి. తెలిసినన్నా? ఓకే. అది ఎట్లా చెప్తా? తెలిసినే నువ్వు కాదని, తెలిసేనే నేనేను కాదని. ఇప్పుడు నాది ఛాన్స్. ఓకే. ఫస్ట్ 4th చైన్, నెక్లెస్. నీ పక్కన పడ్డాది లేరా చూడర పిల్ల, నాది నెక్లెస్ గొలుసు. నీ పక్కన పడ్డాది లేరా చూడర పిల్ల, నాది నెక్లెస్ గొలుసు. మీ బావగారు వచ్చేటి వేళ, నీకు ఇంటర్వ్యూ ఇచ్చేటి వేళ, మా బావగారు వచ్చిన వేళ, నీకు ఇంటర్వ్యూ ఇచ్చేటి వేళ, నాది. లెట్స్ టాక్ మ్యూజిక్. ఓకే, ఇంప్రూవైజేషన్ బాగానే ఉంది. లిరికిస్ట్ కాదు, మురికిస్ట్. ఇలాంటి ఇంకేం వినాలి నేను? షో అంతా ఇదే. ఇప్పుడు నా టర్న్. ఓకే, యా టర్న్. ఓకే. బస్ పైసా వస్తుంది. యూ వర్క్ ఫర్ దట్ మూవీ కదా? యా, లేదు యాక్చువల్లీ నో ఐ డోంట్ వర్క్ ఫర్ దట్. అంటే కోరస్లు చాలా పాడా కానీ ఐ డోంట్ నో సో విచ్ ఫిల్మ్ అని. ఇప్పుడు నా టర్న్ కదా? ఓకే. 4th. ఫస్ట్ బావగారు, బావా పన్నీరు. మరదలు, 3rd మరదలు. 2nd and 4th సేమ్. బావలు సయ్యా, మరదలు సయ్యా,
బావలు సయ్యా హే మరదలు సయ్యా రింబోలా రింబోలా రింబోలా. థ్యాంక్ యూ వెరీ ఈజీ ఫర్ us. నేనేమని నువ్వెవరివి అయిపోయింది. సో నా టర్న్. 2 సెకండ్. సూపర్, బాగుంది, చాలా బాగుంది. ఫస్ట్ది రూమ్ కాదు, కెమెరా, ఇంటర్వ్యూ, వ్యూ, కెమెరా, దాని ముందు రూమ్, ఆఫీస్, హాల్, ఒకటే రూమే కానీ రూమ్లో స్క్వేర్ కాదు, స్క్వేరేనా కాదు, బార్డర్స్నా బాగుంది ఓకే. ఫస్ట్ది స్క్వేర్ కాదు, కంచె కాదు, కొంచెం క్లోజ్. ఓకే, రూమ్ తీసే, బోర్డ్, టీవీ, మూవీ, యాక్షన్ మూవీ, బలమైన మూవీ, రొప్పొచ్చే మూవీ, దమ్ము బాగుంది, వాస్తు బాగుందే బేబీ, వాస్తు బాగుందే, కాస్త దోస్తు కమ్మందే. వాస్తు ఎలా చెప్తారు వాస్తు? అమ్మో కష్టంగానే అయితే నాకు 2 నీకు 2 ప్రస్తుతానికి. నీకు 3, సారీ నాకు 3 నీకు 2. నాకే 3 కదా. నేను ఆన్సర్ చేశా కదా, నాకు 3. నావి 3 అయిపోయేలాగా. ఇప్పుడు నేను ఓడగొడితే నేను గెలిచినట్టేగా. సర్లే, ఏం ఓడిపోతాలే కానీ ఇంకోటి. నేను ఓడిపోతాను, నువ్వు ఈజీ తీసుకున్నావు నాకు. జాలి చూపిస్తున్నా. జాలి 2 3 4. ఏమో న్యూమరాలజీ చేస్తున్నాడు. కాదంటే ఇట్లా చెప్తారు ఇది కూడా అని. ఓకే, మూవీ, హీరోస్ ఎవరెవరు? చిరంజీవి ఓకే కూల్. బావగారు బాగున్నారా? కానీ నాకు పాటలు తెలియదు. ఐ డోంట్ నో దట్ మూవీ. ట్రై టు ఎక్స్ప్లెయిన్. బంతి ఆ టైప్ ఉన్నాయి కదా. బావగారు బాగున్నారంటే రీసెంటా? బావగారు బాగున్నారా రీసెంట్ మూవీయా? చెప్పడం కష్టమే పాట. ట్రై ఇట్లా నాలాగా అట్లా ఏమన్నా చూడు, ఒక్కొక్క వర్డ్కి చూడు. రామ్మ చిలకమ్మ అది చూడాలని ఉంది. నువ్వు ఇంకా కిడోనా? అప్పటికి సినిమా రాలేదేమో. నేను అసలు ఇప్పటికీ సినిమాలు చూడను, నీకు తెలుసు నా సంగతి. నేను మొన్న ఆర్యా 2 చూసా. ఆ రోజు మన ఇంట్లో డిస్కషన్ కూడా అయింది. మర్చిపోయావు? లేదు మర్చిపోలేదు, గుర్తుంది. It was not you who spoke that day. ఓకే, థ్యాంక్ యూ ఫర్ దట్ క్లారిటీ. అయితే ఓకే, తాళి, పెళ్ళి, బాబు, పిల్లోడు, పిల్ల, పాప, అమ్మాయి, తల్లి, కూతురు. సెకండ్ వర్డ్ కూతురు, ఫస్ట్ వర్డ్ పెళ్ళి, అత్త, కూతురు, మొగుడు, కూతురికి తనేమవుతుంది? అత్త ఆంటీ కూతురా అమ్మో అప్సరా మస్తా బదిరింది. ఈ పాట తెలీదా నీకు? అంటే ఈ సినిమా తెలీదా నీకు? అది సో బాగా సక్సెస్ఫుల్లీ ఈ రౌండ్ నువ్వు నన్ను గెలిపిస్తూ వచ్చాను కాబట్టి నా కోసం రారా జగతిని జయించుదాం పాడవా ప్లీజ్. రారా జగతిని. And if you have to say something about that song or
ఈ పాట రికార్డింగ్ ఎక్స్పీరియన్స్ సంథింగ్ దట్ ఈస్ వెరీ వెరీ మెమరబుల్ ఫర్ యూ అనిపిస్తే యాక్చువల్లీ ఐ నో ఎవ్రీబడి వాంట్స్ టు వర్క్ విత్ కంపోజర్ లైక్ అనిరుద్, అంటే ఎవ్రీబడి నోస్ దట్. బట్ నాకు కాల్ వచ్చినప్పుడు ఐ థాట్ సమ్మన్ ఎల్స్ విల్ బి రికార్డింగ్ అని అనుకున్నా. అంటే ఐ డోంట్ నో, ముందు రోజు ఇన్స్టాగ్రామ్లో చూస్తే హీ వాజ్ ఇన్ యూకే అన్నట్టు అనుకో ఫర్ వరల్డ్ కప్. ఆ టైంలో వరల్డ్ కప్ అవుతుండే 2019లో. సో అది అయిపోగొట్టుకొని నెక్స్ట్ డే మార్నింగ్ వస్తున్నాడు. ఆ రోజు నైట్ పోస్ట్ చేశాను, నేను వెంటనే రికార్డింగ్ అన్నానంటే సర్లే అని చెప్పి వెళ్ళా, అంటే ఉండకపోవచ్చులే అని. దెన్ ఐ వెంట్ అండ్ హీ వాజ్ ద వన్ హూ రిసీవ్డ్ మీ. హీ స్పోక్ టు మీ ఫర్ ఆల్మోస్ట్ 40 minutes. కట్ చేస్తే 2 daysలో మార్నింగ్ వచ్చారు, పాట కంపోజర్, మధ్యాహ్నం కాదు మార్నింగ్ వచ్చారు, ఓ రోజు అయిపోయింది. నెక్స్ట్ డే మార్నింగ్ నన్ను పిలిచారు, లేదా ఆ రోజు ఈవినింగ్ పిలిచారు. 2 daysలో పాట అయిపోయింది. ద సాంగ్ వాస్ డన్ అండ్ రిలీజ్డ్ ఆల్సో. దట్స్ వాట్ యూ, అంటే మార్నింగ్ వచ్చాను, నువ్వు సాయంత్రం వచ్చావు, రేపు రిలీజ్ అయిపోయిన పాట. దట్ వాస్ ద, అంటే ఐ డోంట్ అండర్స్టాండ్ హౌ డస్ హీ వర్క్. లో ఉన్నావేమో మరి, అంటే నువ్వు సింక్ చేసుకొని అనిరుద్తో వర్క్ చేశాను, రికార్డ్ చేశాను అనే ఫ్యాక్ట్ రిలీజ్ లోపలే అయిపోయింది, రిలీజ్ అయిపోయిన పాట. దట్ వాజ్ సూపర్ ఫాస్ట్ అండ్ మంచిగా అనిపిస్తుంది నాకు. అంటే ఇట్ వాజ్ మోర్ లైక్ అ కొలాబరేషన్. ఇట్ వాజ్ నాట్ లైక్ అంటే పిలిచి పాడించినట్టు అనిపించలేదు నాకు. ఇట్ వాజ్ మోర్ లైక్ ఐ వాజ్ గివింగ్ ఇన్ మై ఐడియాస్, హీ వాజ్ టేకింగ్ మై ఐడియా. తను కొన్ని ఇట్లా we worked on a song అని చెప్పొచ్చు, rather than I sang a song కంటే. This is one kind of experience every singer dreams for. అంటే ఒక మ్యూజిక్ డైరెక్టర్ చెప్పినట్టు పాడడం is one kind of experience. బట్ ఇలా పుడింగ్ కొలాబ్ టైప్ లో కొలాబరేషన్ అని చెప్పాడు అంటేనే అసలు ఇట్లా ఐఎమ్ జస్ట్ వావ్ ఫ్యాక్టర్ వచ్చేసింది. It was that is one recording that I won't forget for the rest of my life. అంటే it was so amazing. And he was also very down to earth. అంటే నేను ఎక్స్పెక్ట్ చేయలేదు నిజంగా. అయితే when you look up to some person, when he's coming and hey Prudhvi, how are you, చెప్పు ఏంటి, I've heard your song. What? So you worked for him before or that? No, that was the first time. So అంటే నేను పంపించిన he researched about me, నా సాంగ్స్ ఏంటో తెలుసు. Yeah, being a star, I don't expect you to do homework on me కదా. So it is like a dream come true. Yeah, అంటే మన వర్క్స్ అన్ని తెలుసు అన్నట్టు మాట్లాడుతుంటే అన్న దాంట్లోనే అయిపోయింది రికార్డింగ్. సో ఇట్ వాస్ సూపర్ గుడ్ ఫన్ యాక్చువల్లీ. అండ్ పాట ఇట్లా హెడ్ ఫోన్స్ పెట్టుగానే లైక్ వన్ ఆఫ్ ద బెస్ట్ మిక్సెస్. అంటే మిక్సింగ్ కూడా చాలా బ్యూటిఫుల్ సౌండింగ్ అనిపిస్తుంది. బావా ఆ పాట పెట్టుకొని కార్ నడుపుతుంటే ఉంటది ఫీలింగ్. అంటే నేను ఒక F1 రేస్ ట్రాక్ పైన ఉన్నాను. నేను కూడా చెప్తా, పొద్దున్న లేచి ఆ పాట పెట్టుకొని ఇట్లా జిమ్కి వెళ్తుండే నేను, ఇట్లా ఎయిర్పాడ్స్ పెట్టుకొని ఇట్లా వెళ్తుంటే రా జగతిని జయించుద్దాం 7.5 kg డంబుల్స్. ఓకే రా చిచ్చి ఏంటిది 12.5 కొద్దులు గడులు గడపలు ఆ పాట అంత కిక్ ఇచ్చింది. దట్ సాంగ్ యూజ్డ్ టు గివ్ మీ దట్ హై. అంటే యా నా సాంగ్ కి నేనే ఇన్స్పైర్ అయ్యే పరిస్థితి వచ్చింది. అంటే సో అంటే నాట్ ఫేకింగ్ దిస్ బట్ దట్ సాంగ్ అదొక ఎస్ప్రెసో డబుల్ షాట్ ఎస్ప్రెసోలో ఒక 2 తాగితే వచ్చే కిక్ వస్తుంది. అడ్రినలిన్ ఇట్లా అడ్రినలిన్ ఇట్లా వచ్చేస్తుంది. సో రిపీట్ లో ప్లే చేసిన రోజులు చాలా ఉన్నాయి. అంటే నాకు నా పాటలు ఎక్కువ ప్లే చేసుకోను. యూజువలీ ఐ లిసన్ టు ఇట్, వచ్చిన కొత్తలో వాయిగొట్టేస్తా పాటని, అయిపోయిందా అని గొల్లేస్తా. బట్ దిస్ ఇస్ వన్ సాంగ్ దట్ ఐ థింక్ PrudhviChandra అదర్ సైడ్ ని చాలా మందికి ఇంట్రడ్యూస్ చేసింది ఈ పాట. సో కరెక్ట్, లెట్స్ లిసన్ టు దిస్ సాంగ్ ఫ్రమ్ యువర్ వాయిస్. ఈ లైన్స్ ఆర్ టేకెన్ ఫ్రమ్ ఇంటర్వల్ బ్యాంక్. యాక్చువల్లీ ఈ లిరిక్ ఎవరికి తెలీదు, ఇట్ కమ్స్ ఓన్లీ ఇన్ ద ఫిల్మ్ అనమాట. ఐ విల్ డూ దిస్ ఫర్ యువర్ ఎక్స్క్లూజివ్ థింగ్. అంటే కరెక్ట్గా నాని సిగ్నేచర్ తీసుకొని ఒక ఇంటర్వెల్ సీన్ ఉంటుంది, బ్యూటిఫుల్ సీన్ ఉంటుంది. సో బావా ద ఎక్స్పీరియన్స్ అండ్ ఇదంతా నాకు విజువలీ కనిపిస్తోంది. ఐ కెన్ సీ ఎవ్రీథింగ్ లైక్ యూ గోయింగ్ టు ది స్టూడియో చిల్లింగ్ విత్ అనిరుద్. వాంట్ యూ టు సింగ్ క్రేజీ ఫీలింగ్ సాంగ్ ఫర్ ఆల్ ఆఫ్ us. అదేంటది? నాకు తెలుసు నువ్వు ఈ పాట అడుగుతాను ఎక్స్పెక్ట్ చేసి నువ్వు మైండ్ లో ఈ అని కీ వెతుక్కుంటున్నావు అని. జస్ట్ ఇమాజిన్ రామదాస్ పోస్టర్ ఉంటుంది బయటకి, లోపలికి వెళ్ళగానే పోకిరి సినిమా వేశారు. ఎట్లా అదే మ్యాజిక్. ఓకే చలో. దిస్ సాంగ్ ఆల్సో ఇస్ మై ఫేవరెట్ అండ్ దేవి సార్ అమేజింగ్ కంపోజర్. యునో ఆబ్వియస్లీ కొత్తగా నేను చెప్పేది ఏం లేదు. ఐ స్టిల్ రిమెంబర్ క్రేజీ డాలీ స్లోగన్. సో దిస్ సాంగ్ ఇస్ రియలీ మై ఫేవరెట్, మై క్లోజ్ టు మై హార్ట్ ఈ పాట. ఐమాక్స్లో వాళ్ళకి షో వేయాలని ఉంది, క్రేజీ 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 ఫీలింగ్, బేబీ నీకు నాకు మధ్య లవ్ డీలింగ్. ఈ పాట వినగానే ఐ వాంట్ ఫాల్ ఇన్ లవ్. అమ్మ
మొత్తం నేను ఇప్పుడు ప్రేమలో పడితే అమ్మ నాన్న అండ్ అన్న ఇట్స్ ఆల్ బికాస్ ఆఫ్ PrudhviChandra. హీ ఈస్ మోటివేటింగ్, హిప్నటైజింగ్ మీ టు. ప్లీజ్ అందరూ వచ్చి ఈ పాట ఒకసారి వినాల్సిందిగా కోరుతున్నాను. ప్రేమలో పడాలి. ఈ పాట వింటున్నా కాబట్టి నేను ప్రేమలో పడుతున్నానేమో మమ్మీ. సో ఇఫ్ ఐ గెట్ somebody, 100%. PrudhviChandra is going to take the responsibility on his bhujalu. Responsibility, okay. Obviously. Yeah, okay, cool. So moving forward to our next round, it's called rhyming blanks. Basically, rhyming blanks. Rhyming blanks, okay. So fill in the blanks. Okay. Lyrics istanu and నాకు ఇష్టం అని చెప్పచ్చా? కాదు. దాని తర్వాత మ్యూజిక్ డైరెక్టర్స్ లిరిసిస్ట్కి కాల్ చేసి దిస్ ఇస్ ద లిరిక్స్ అని చెప్పి వాదిస్తున్నాడు PrudhviChandra అని నేను చెప్తాను. బే మామూలుగా చెప్తాం. యా సో ఫర్ ఎగ్జాంపుల్ ఇట్స్ అ క్రేజీ డాష్. సో ఫీలింగ్ ఓకే అలా. ఫస్ట్ డాష్ లేదుగా ఇజ్జత్ లేదు. పైసలు లేవుగా ఇజ్జత్ లేదు. ఏ పాట? అదే గుర్తొస్తలేదు నాకు. లిరిక్ గుర్తుంది. పైసలు లేవుగా ఇజ్జత్, పైసలు లేవుగా ఇజ్జత్ లేదు. అబ్బా ఏం పడబడినాగా. ఓకే. ఏవిటో ఇవాళ డాష్ వచ్చినట్టు. ఏవిటో ఇవాళ రెక్కలు వచ్చినట్టు వింతగా. ఓకే. నీ డాష్ పట్టుకు వదలనవి చూడే నా కళ్ళు. నీ కళ్ళని పట్టుకు వదలనవి చూడే నా కళ్ళు. ఓకే. అసలు ఓకే. ఎప్పుడు డాష్ వేసేవాడు, ఇప్పుడు డాష్. ఎప్పుడు ప్యాంట్ వేసేవాడు, ఎప్పుడు డాష్ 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 అంటే ఎప్పుడు అనేది పెద్ద ప్రాబ్లం అయిపోయింది. అప్పుడు ఎప్పుడు డాష్ వేసేవాడు డాష్, ఇప్పుడు డాష్ కట్టాడు. We tripped on this song, no? We used to irritate everybody by singing this song constantly. ఒక 1000 సార్లు పాడుకున్నాం బావ మనము. మా అన్న పెళ్లి టైంలో ఈ పాట రిలీజ్ అయింది. సో పెళ్లి పనులు అన్ని అయ్యేటప్పుడు అంతా నువ్వు ఉండరా మైండ్ బ్లాక్ బాబు నువ్వు చెప్పు ఏంటి గిన్నెలు తీసుకురా బాబు నువ్వు చూపి ఏంటి పెళ్లి బట్టలు రా. సో ఇలా కాలిచ్చాము. ఇంగ్లీష్లోనే డాష్ ఎప్పుడు? ఇంగ్లీష్లోనే డాష్ ఎప్పుడా? ఇంగ్లీష్లో నా తెలుగు ఎప్పుడు, తెలుగులో నా ఇంగ్లీష్ ఎప్పుడు? రీసెంట్ సాంగ్ ఓల్డ్ సాంగ్ కాదా? దిస్ ఇస్ నాట్ ద సాంగ్. ఓసి అనేది దిస్ ఇస్ ఓసి. నువ్వు గెస్ట్ చేసేటప్పుడు నేను డిస్ట్రాక్ట్ చేద్దామని. ఇంగ్లీష్లోనా డాష్ ఎప్పుడా? క్లూ ఇవ్వనా? గీతా మాధురి సాంగ్ దిస్ సాంగ్. ఇంగ్లీష్లోన దండమెట్టనెప్పుడు తెలుగులో నీకు వందనం. ఓకే, వెల్ డన్ బావా, సూపర్. చాలా చాలా బాగా ఆడావు. థాంక్స్. అండ్ ఐఎమ్ సూపర్ ప్రౌడ్ ఆఫ్ యూ. యా. సో యు షుడ్ బి. యా. ఎందుకు ఉండాలి బావా? యు షుడ్ బి అంతే. ఎందుకు ఉండాలి చెప్పు. ఒక్క డీటెయిల్గా నీకు 1/2 అవర్ ఉన్నప్పుడు చెప్పు, మనం మాట్లాడదాం. ఎప్పుడు వద్దు. నేను ప్రిపేర్ అవ్వాలి. సో మూవింగ్ ఫార్వర్డ్, దర్బార్ రజనీకాంత్ని దగ్గర నుంచి చూడడం, రజనీకాంత్ మూవీలో కోరస్ పాడడం ఏ పెద్ద అచీవ్మెంట్ అంటే యూ గివెన్ యువర్ వాయిస్ ఫర్ రజనీకాంత్ గారు అండ్ యూ పర్ఫార్మ్డ్ ఇన్ ఫ్రంట్ ఆఫ్ హిమ్. ఆయనకి గ్రాటిట్యూడ్ స్పీచ్ ఇచ్చే అవకాశం వచ్చింది. అవును. ఇన్ని థింగ్స్ ఇండియన్ ఫిలిం అంటే ఇండియన్ ఫిలిం ఫ్రాటర్నిటీ దీంట్లో లైక్ యూ వాంట్ టు వర్క్ విత్ ఫ్యూ లెజెండ్స్ కదా. అండ్ ఐ థింక్ ఇట్స్ రజనీ సార్ అండ్ టాప్ లిస్ట్. మిగతా కాదని కాదు, బట్ యునో దట్ టాప్ లిస్ట్లో. అంటే ఇంకోటి ఏంటంటే భయం ఏంటంటే ఆయన పెద్ద అయిపోయారు, ఇంకెన్ని సినిమాలు చేస్తారు తెలీదు. సడన్గా ఇప్పుడు పార్టీ అనౌన్స్ చేశారు, ఈ సినిమాలు చేయరా భయం కదా. సో
దట్ వన్ థింగ్ ఐ వాజ్ సరే మిగతా వాళ్ళందరూ పాడాలి, బట్ రజనీ సార్ ఇంకా రిటైర్ అయిపోయే ఏజ్, రిటైర్ ఎక్కడ అవుతున్నారులే ఆయన స్టామినా ఏంటి ఆన్ స్క్రీన్. సో బట్ వెనకాల అని వచ్చినా చాలు, వెనకాల ఇస్ ద థింగ్. సో వెనకాల అని పాడిన అవకాశం అన్నట్టు సిచ్యుయేషన్లో నాకు అగైన్ ఐ గాట్ అనదర్ ఆపర్చునిటీ టు డూ అ సాంగ్ ఫర్ రజనీ సార్. ఐఎమ్ సిన్సియర్లీ థ్యాంక్ఫుల్ టు అనిరుద్. అండ్ హిందీలో రఫ్తార్తో పాడాము ఈ పాట. రఫ్తార్ ఇస్ లైక్ వన్ ఆఫ్ ద టాప్ మోస్ట్ ర్యాప్ ఆర్టిస్ట్ కదా. సో ఐఎమ్ ప్రౌడ్ యాక్చువల్లీ. నేను ఇప్పుడు యూ షుడ్ బి ప్రౌడ్ అన్నాను. నువ్వే రీజన్ చెప్పేసావు. I don't want to put this expression. I am extremely proud of everything that you are doing and everything that you've done. Thank you so much. Thank you so much. Family ka shaan hai tu. Thank you so much. And I appreciate that. Yeah, so nee recording experience I would want to share. స్టూడియోలో ఇక్కడే రికార్డ్ చేసి పంపించాడు ఆ పాట. అండ్ వెన్ ఎవర్ ఐఎమ్ ఇన్ ద స్టూడియో హీఈస్ రీడూయింగ్ ద సేమ్ సాంగ్, ఒక వర్డ్ కరెక్షన్, ఒక ఇది కరెక్షన్, ఇది ఒక చిన్నది, అది చిన్నది. అండ్ ట్రస్ట్ మీ, నాకు ఆ పాట రిలీజ్ అవ్వకముందు మొత్తం వచ్చేసింది. సో అన్నిసార్లు ఐ హర్డ్ దిస్ సాంగ్ అండ్ ఆ పాట నన్ను నిద్ర లేపిన రోజులు కూడా ఉన్నాయి. రెడీ రెడీ అలానే బావా నిద్రపోతున్నా ఇక్కడ నేను అని చెప్పి. బట్ ఇట్ ఈస్ ఆల్ వర్త్ it. So sincere thanks to Srikanth Komanduri for recording my voice over and over again ee paata. It is our honor and pleasure. అంటే he was very patient enough to నాకు బాగా అనిపించింది. అంటే నాకు తర్వాత మేము ఇద్దరం బాగా జెల్ అయ్యాము. Srinath is మా బావ అగైన్, సాకేత్స్ లిటిల్ యంగర్ వన్, అండ్ హీఈస్ అ వెరీ సపోర్టివ్ గై టు. సో నాకు చాలా ఇష్టం తనతో రికార్డ్ చేయడం. మంచి ఒక కెమిస్ట్రీలో రికార్డ్ చేసుకుంటూ వెళ్తాం. సో వుడ్ యు హమ్ a few lines, ఒక 2 lines? మా వింత రెడీ సార్. రెడీ రెడీ దమ్ము ఇరుముడి అది తొడగడు వనగడు రెడీ రెడీ పెద్దల జడి. ఈ రూమ్ లో ఉన్న వాళ్ళకి ఇప్పుడు పాడిన వాల్యూమ్ ఇంటూ 10 అంత వాల్యూమ్ లో పాడాడు ఆ లైన్స్ పంచ్ కోసం. సో మీరే అర్థం చేసుకోండి, అర్ధరాత్రి 3ంటికి ఈ అని అరుస్తుంటే బావా ఎప్పుడు వచ్చితివి నీవు వచ్చి ఏమి పీకితివి నీవు అనాలనిపిస్తుంది. బట్ ఏం చేస్తాం, రజనీకాంత్ పాట మా ఫ్యామిలీ అండి అని చెప్పుకొని లైఫ్ లాంగ్ బతికేయచ్చు. సో సూపర్ ఫన్, it was super fun. And moving forward to our next round, guess the price. సో guess the price అంటే టైటిల్ లోనే అర్థమైపోయింది. డైమండ్ నెక్లెస్ అవన్నీ చూపించి నాకు ఇంత దీని రేట్ అంతా అని అడుగుతాం. అది కరెక్ట్ అయితే అది గెలిస్తే నేను డైమండ్ నెక్లెస్ తీసుకొని వెళ్ళిపోతాను. తప్పకుండా. నిన్ను స్కూల్లో ఉన్నప్పుడు చిన్నగా ఉన్నప్పుడు ఎంతమంది యూ ట్రాష్ యూ బ్లడీ డస్ట్బిన్ అని ఎంతమంది తిట్టారా? క్లాస్ టీచర్లు ఎక్కువ తిట్టేవాళ్ళు, ఫ్రెండ్స్ పెద్ద అంత అవకాశం లేకుండా ఫ్రెండ్స్. సో డస్ట్బిన్ ప్రైస్ ఎంత చెప్పు బావా? ఈ డస్ట్బిన్ లేకపోతే జనరల్ డస్ట్బిన్ యావరేజ్ ప్రైసింగ్ చెప్పనా? విత్ లెగ్ థింగ్. ఆహా, ఫ్యాన్ లాగా ఎంత బాగుంది. 150 రూపీస్. 150యా? నీకు ట్రాష్ క్యాన్ ఇంటికి తీసుకెళ్ళాలని లేదా? చెప్పు ఏంటి, ఎంత ఎంత అయిపోయింది. లాక్ కీ చేయంటే లాక్ కీ లాక్ 150. ఇట్స్ 99 రూపీస్. ఓ నాకు వాడు ఇంకోటి కొంచెం ఎక్కువ రేట్ అమ్మేసి అన్నమాట. బాగా ఎప్పుడైనా గిన్నెలు తోమావా? నేను ఐఎమ్ మోర్ లైక్ సూపర్వైజర్. సోని ఎట్లా అంటే పనులు చేసేవాళ్ళు ఉంటారు, పనులు చేయించేవాళ్ళు ఉంటారు. పనులు చేయించేవాళ్ళు అనమాట. అక్కడ కొంచెం అక్కడ తీసే అక్కడ కొంచెం అది అట్లా. బై మిస్టేక్ ఇట్లా మా అక్కతో బిహేవ్ చేస్తున్నావు ఏంది? బై మిస్టేక్ కాదు, విత్ మిస్టేక్స్ వల్ల బిహేవ్ చేస్తుంటా కాదు. షూరా? కెమెరా ముందు చెప్పాలనుకుంటున్నావా? అది అక్కడ పెట్టు, ఇక్కడ పెట్టు. అలా అంటే కొన్ని నేను నీకు కొన్ని చెప్తా చూడు. అంటే ఇంట్లో ఉన్నప్పుడు ఏమేమి టవల్ తీసుకురా, వేడి నీళ్ళు రెడీ చేయి అని చెప్పి అని వెంటనే లేచి టవల్ పెట్టుకొని వేడి నీళ్ళు వేసుకొని పెట్టుకో. సో యూ గెట్ ద ఫీల్, యూ గెట్ ద ఎక్స్పీరియన్స్ ఆఫ్ డూయింగ్ దాట్. అట్ ద సేమ్ టైం నేను చేసుకుంటా, పర్లేదు. పెద్ద సమ్ టైమ్స్ ఇగో కోసం పని చేసుకోవచ్చు అట్లా. ఆ మాత్రం భయం ఉంది కదా, చాలు. భయం అంటే నువ్వు ఎట్లా తీసుకుంటే అలాగా. ఐ టేక్ ఇట్ ఇన్ అ వెరీ పాజిటివ్ వే. సో ఈ వింబార్ ప్రైస్ ఎంత ఉంది గెస్ట్? సమ్వేర్ అరౌండ్ 20 రూపీస్. 20యా? క్లోజ్ అనా చెప్పు ప్లీజ్. క్లోజ్
22-23 అట్లా అవి చెప్పాలి రౌండ్ ఆఫ్ రూపీస్ నెగోషియబుల్ ఇట్స్ ఓకే రౌండ్ ఆఫ్ 20 రాంగ్ ఆన్సర్ భయ్యా ఇట్స్ 5 రూపీస్ 5 రూపాయలకి గిన్నెలు తోముకునే సబ్బు వస్తుంది ఆ మాత్రం కూడా తెలియదు సరే ఆ సబ్బుని వాడడానికి పీచు స్టీల్ స్క్రబ్బర్ స్టెయిన్లెస్ స్టీల్ స్క్రబ్బర్ 10 రూపీస్ అయింది అటు ఇటు 15 సబ్బు లేకపోయినా పీచుని తీసుకెళ్తున్నా మా బావ 15 రూపీస్ అమ్మాయి సేవ్ చేసిన నేను ఏమేవ్ గిన్నెలు తోమేవ్ అదే నేనే తోముకోవాలి అందుకే ఆ మాట అన్నాను కాఫీ చాలా కావాలి ఇప్పుడు నాకు అర్జెంట్గా మమ్మీ ఇందుకు వెళ్ళేటప్పుడు కాఫీ తీసుకురా అంది అయిపోతే మధ్యలో రత్నదీప్ స్టాప్ ఉండదు నాకు 120 రూపీస్ 120 పక్కా మోస్ట్లీ గివ్ ఆర్ టేక్ ఇగో 15-20 రూపీస్ అని అటు ఇటు చేసి ఇచ్చాలా 20 కాదు కానీ 15 రూపీస్కి నేను నీకు మేనేజ్ చేస్తాను 95 ఎక్కడ బతున్నావు బావా ఇట్స్ 170 రూపీస్ 170 బాగా కాఫీ కాస్ట్లీ అయిపోయింది మధ్య ఎక్కడ కొన్నాను అది బ్లాక్లోనా బ్లాక్ కాఫీ చేసుకోవడానికి బ్లాక్లో ఉంటామా బావా సరే ఓకే ఇట్స్ 170 సో యు డిడ్ంట్ విన్ ఎనీథింగ్ అదర్ దెన్ ద పీచు సో ఇప్పుడు వరకు యా నైల్ స్ట్రాబెరీ అండ్ అలోవెరా ఎక్స్ట్రాక్ట్స్ నైల్ కాబట్టి ఇట్ షుడ్ బి సమ్వేర్ అరౌండ్ కాదు 100% అది 230 రూపీస్ 230 ఫిక్స్ లాక్ 100% లాక్ యు పుట్ స్టెప్ ఇన్ పాపులరా ఇట్స్ 250 రూపీస్ 20 రూపీస్ అటు ఇటు గివ్ 20 రూపీస్ ఇంపాసిబుల్ అసలు 5 రూపీసే ఇక్కడ సో క్లోజ్ సోనీ ప్లీజ్ అసలు కావాలంటే ఇప్పుడు వాడుకోవడానికి ఇస్తా చేతిలో 5 రూపీస్ వేస్ట్ చేసావు నువ్వు కింద పడేసి పర్వాలేదు 5 రూపీస్ అటు ఇటు వాళ్ళు మేనేజ్ చేసుకుంటారు బట్ ఎనీవే థ్యాంక్ యూ ఫర్ బీయింగ్ అ స్పోర్ట్ అండ్ విన్నింగ్ కంగ్రాచులేషన్స్ ఆన్ విన్నింగ్ అ స్టెయిన్లెస్ స్టీల్స్ పీచు ఇంటికి వెళ్ళి బాగా గిన్నెలు తోముకో అరే తోమ్తా లేకపోతే తోమ్ గిన్నెలు తోమ్ అని పాడుకుంటూ వీడియో కాల్ చేస్తాను నీకు తప్పకుండా చేద్దాం సో బావా మగజాతి అనే ఒక సాంగ్తో ఐ థింక్ ఇట్ ఈస్ వన్ ఆఫ్ ద ఫస్ట్ ఇండిపెండెంట్ మ్యూజిక్ వీడియోస్ విచ్ వాజ్ రిలీజ్డ్ అరౌండ్ 8 years ago ఒక ఈజీగా ఒక 8 years ago రిలీజ్ చేసిన మ్యూజిక్ వీడియో అది యూ కొలాబరేటెడ్ విత్ రాహుల్ కదా రాహుల్ సిబ్లిగంజ్ అండ్ PrudhviChandra కలిపి మగజాతి అనే ఒక క్రేజీ సాంగ్ రిలీజ్ చేశారు ఫాలోడ్ బై మల్టిపుల్ చాలా చేసావు ఒక మంచి సోషల్ కాజ్ పాట కూడా చేసావు కదా భైరి అని అలా చాలా చేశాడు బట్ ఇండిపెండెంట్ మ్యూజిక్ అప్పట్లో హౌ డిడ్ యూ స్టార్ట్ అసలు ఎలా స్టార్ట్ అయింది అదంతా బేసిక్గా నేను ఎక్కువ మ్యూజిక్ వీడియోస్ అవన్నీ చూస్తుండే దెన్ ఐ థాట్ యాక్చువల్లీ మనకి అంటే సినిమాల్లో యూ హ్యావ్ అ సిచ్యువేషన్ సో యూ క్రియేట్ అ సాంగ్ కదా బట్ వాట్ ఇఫ్ వీ వాంట్ టు టెల్ సంథింగ్ మనకు చెప్పాలనిపిస్తే ఎలా ఉంటుంది అని దెన్ నా ఫ్రెండ్స్లోనే ఒక కపుల్ ఉంది పేరొద్దు వాళ్ళు బాగా ఫీల్ అవుతారు బట్ ఒక కపుల్ ఉంది వేరే ఆఫ్ ద రికార్డ్ చెప్పేసి నాకు సో వాళ్ళిద్దరూ ఎట్లా అంటే వాడిని పాపం బాగానే ఇచ్చుకునేది అనమాట వాడు చూడడానికి ఇట్లా సాలిడ్గా ఎట్లా ఉంటాడు వాడిని పాపం లెఫ్ట్ రైట్ అట్లా ఇప్పుడు ఇంకా కపులేనా ఇంకా కపులే వెరీ స్వీట్ కపుల్ కాకపోతే అప్పుడు దెన్ మగజాతి అనే వర్డ్ టర్మ్ ఏంటి మగజాతిని ఇట్లా అంటే నేను ఐ జస్ట్ ఎంటర్డ్ దట్ సీన్ అన్నాడు అండ్ ఐ చేంజ్ దట్ డైనమిక్ అక్కడ సో అది అందరు నవ్వేసరికి ఇట్ వాజ్ హెల్దీ థింగ్ ఓన్లీ బట్ అందరు నవ్వేసరికి ఓకే దిస్ కాన్సెప్ట్ మైట్ యాక్చువల్లీ వర్క్ అని then I started working on this concept and then I approached Rahul చేద్దామా ఇది సాంగ్ ఇట్లా అంటే then he was like very interested, he took it forward and completely with the crew and everything. Crazy. So that's how we did Magajati. So most of your videos were directed by yourself kada? Yes, I conceptualized my concepts yes, and anni nuvve kada. So I know there is another side of yours which is
which has ఇన్వాల్వ్స్ ఫిల్మ్ other interests too. Okay. Like వేరే అంటే నేను అలా చెప్తుంటే వేరే అఫైర్లో చిచ్చి మా బావ పవిత్రుడు. బట్ డైరెక్షన్, స్క్రిప్ట్ రైటింగ్ అండ్ అదర్ థింగ్స్లో బాగా ఈ మధ్య ఇన్వాల్వ్ అవుతున్నావు. I'm seeing all that. So would you like to speak about it? Actually, coming to it, I'm right from the beginning, I always wanted to convey something whenever I do anything. Be it writing a simple status nunchi, WhatsApp status nunchi, to making a music video and stuff. I actually try to say something through my work. That's what artists do. I'm not saying I'm a filmmaker, a singer, ni atlan kaadu. But ఒక ఆర్టిస్ట్గా నీ లోపల ఉన్న ఏమైతే ఉందో వాట్ యూ ఫీల్ యూ పుట్ ఇట్ ఆన్ పేపర్, యూ పుట్ ఇట్ ఆన్ యువర్ వర్క్ ఆర్ యువర్ ఇండిపెండెంట్ సాంగ్స్ కదా. సో దట్స్ హౌ ఇట్. సో యూ వాంట్ టు పుట్ పృథ్వీ చంద్ర ఇన్ యువర్ వర్క్. అంటే ఇది చూస్తే ఇది పృథ్వీ చంద్ర అని తెలవాలి అని, అంతేనా? అది సో సీక్రెట్ స్టోరీ టెల్లింగ్గా నేను చేసిన అన్ని మ్యూజిక్ వీడియోస్కి దెర్ ఇస్ అ కాన్సెప్ట్. అంటే అండ్ పీపుల్ కొంతమంది అర్థమవుతుంది, కొంతమందికి అర్థం కదా ఏంది అంటారు. బట్ యా ఇట్స్ ఓకే, వాట్ ఎవర్. ఐ ట్రై టు పుట్ ఇట్ ఇన్ అ గుడ్ వే. సో అట్లానే ఐ స్టార్టెడ్ ఫిల్మ్ మేకింగ్ కొంచెం ప్యాషన్ అవుతుంది అన్న టైంలో ఐ స్టార్టెడ్ యూట్యూబ్ ఛానల్ కాల్డ్ రాట్ ఫ్యాక్టరీ. అండ్ ఐ మేడ్ కపుల్ ఆఫ్ వెబ్ సిరీస్, టూ వెబ్ సిరీస్, ఒకటి స్టేజ్ ఆఫ్ లవ్ అండ్ హ్యాపీ అవర్స్. సో అలాగే ఐఎమ్ జస్ట్ ట్రైంగ్ టు పర్స్యూ దట్ ప్యాషన్ సీక్రెట్లీ. So I'm working more on it right now, and at the same time music was my first preference. Obviously. And because that is what got me into the industry, and that is there, and this is something that I really want to work on. This is what you're passionate about lately. Yes. So wishing you all the best. And I know that your dad is also interested and inclined towards writing and all that. Dad actually was ఆ టైంలోనే హీ యూస్ టు స్క్రిప్ట్ రైటింగ్ కోర్సెస్ కానీ అవన్నీ చేశారు. సో డాడ్ ఈస్ వెరీ సపోర్టివ్, మామ్ ఈస్ ఆల్సో వెరీ సపోర్టివ్. Obviously there is a lot of influence that is and a guidance that is put on. సో నువ్వు ఏదో వేగ్గా చేస్తున్నాను, ఏదో చేసేస్తున్నాను అన్నట్టు ఉండదు. డాడీతో చిన్నప్పుడే నేను మామూలుగా డాడీ యూస్ టు ఇన్వాల్వ్ హిమ్సెల్ఫ్ విత్ ఫిల్మ్ మేకింగ్ సర్కిల్స్ అనమాట. చిన్నప్పటి నుంచి ఐ యూస్ టు గో డాడ్, ఐ యూస్ టు లిసన్ టు దోస్ డిస్కషన్స్. తెలియకుండా అవి ప్లాన్ అయిపోయినాయి. అట్ ద సేమ్ టైం డాడీ కబోర్డ్ ఇట్లా ఓపెన్ చేస్తే అన్ని ఫిల్మ్ మేకింగ్ సంబంధించిన బుక్స్. సో ఈ మధ్య లాక్డౌన్లో అయితే ఐ రెడ్ ఆల్మోస్ట్ 20 to 25 బుక్స్, అన్ని ఇట్లా రోజు కూర్చొని చదవడం దాన్ని అట్లా. సో యా, హోప్ఫుల్లీ సమ్డే. సో ఈవెన్ మై మామ్ ఆల్సో ఇస్ వెరీ సపోర్టివ్. అండ్ మై బ్రదర్ ఇస్ వన్ క్రిటిక్. వాడిని కన్విన్స్ చేసిన అంటే చాలా అన్నట్టు. నిన్నే కాదు, యువర్ బ్రదర్ మీ తమ్ముడికి ఏదైనా నచ్చి నాకు కాంప్లిమెంట్ చేశాడే అంటే దట్ ఈస్ లైక్ అన్ అచీవ్మెంట్. ఇంకా నాకు ఓకే దిస్ ఈస్ లైక్ పక్కా హిట్, పక్కా అని ఇది కొడుతుందిరా అనే ఫీలింగ్ అది. సో అభి ఈస్ గ్రేట్ క్రిటిక్. అండ్ ఐఎమ్ ప్రిటీ ష్యూర్ పూజ ఆల్సో సపోర్ట్స్ యూ. పూజ షీస్ మోర్ నా వైఫ్ అనుకంటే నాకు బెస్ట్ ఫ్రెండ్ అని చెప్పొచ్చు. బికాస్ ద థింగ్స్ దట్ షీ నో ఇంకెవరికి తెలీదు. దట్ అదర్ సైడ్ ఆఫ్ ద కాయిన్ ఓన్లీ షీ నోస్. అంటే బయటకి ఇట్లా ఉంటా అదర్ సైడ్ తెలీదు. దట్ ఐమ్ అ వెరీ ప్లేఫుల్ గై యాక్చువల్గా. బట్ ఐ డోంట్ వాంట్ షో ఇట్. అండ్ బయటకు అందరికీ అట్లా నీకు తెలిసి ఉండొచ్చు బికాస్ వీఆర్ వెరీ వెరీ క్లోజ్. బయటకి నేను ఇట్లా ఫార్మల్గా ఇట్లా మంచిగా ఇట్లా హే సోనీ లీనియన్స్ ఏం కాదు. ఐ జస్ట్ టేక్ టైమ్ టు ఓపెన్ అప్ అంతే. టేక్స్ అ లాట్ ఆఫ్ టైం. ఓపెన్ అప్ అయినా లీనియన్స్ ఆ జోన్ లోకి ఎంట్రీ ఇవ్వడం అనేది రేర్. ఈవెన్ దట్ ఈస్ ద సేమ్ థింగ్ విత్ మీ. బయటికి ఏదో కుళ్ళు జోకులు వేస్తాను బట్ అన్నట్టు బయట అన్నట్టు. బట్ సో they are really support. My family is my strength. And yes. Awesome. So let's do a quick antakshari. Sure. Start with any of your songs. నువ్వు పాడినది. Okay. సాలారే సాలా ఉగెను లోకం ఉలాలా, సాలారే సాలా లోకలోల కోలా లాహిరి లాహిరి లాహిరిలో ఓహో హానా. హలో రమ్మంటే వచ్చేసిందా చెరి నీ పైన ఈ ప్రేమ, పొమ్మంటూ నువ్వంటే పోరే పోదమ్మా. మాయదారి మసమ్మ ఓ మసమ్మ మనమ్మాయి సారం బోధమే మా. మనసున ఉన్నది చెప్పాలనున్నది మాటలు రావే ఎలా. లాలి లాలి అనురాగం
సాగుతుంటే ఎవరో నిదురపోరే చిన్న పోదామరి చిన్ని ప్రాణం. మనసున మనసై బ్రతుకున బ్రతుకై తోడుకరుండిన అదే భాగ్యము అదే స్వర్గము. ఇంత బ్యూటిఫుల్ సాంగ్ పాడినాక ఐ డోంట్ వాంట్ టు కంటిన్యూ, సో ఐ వుడ్ లైక్ టు ఎండ్ దిస్ పీస్ఫుల్ చక్కటి పెరుగన్నం లాంటి పాటతో ఎండ్ చేసావు కాబట్టి లెట్స్ మూవ్ ఆన్ టు అవర్ నెక్స్ట్ రౌండ్. సో బేసిక్గా పేర్లని ఖూనీ చేస్తాం. లిప్సికా కసిలిప్, యూ షుడ్ గెస్ ద సింగర్స్ నేమ్. సింగర్, మ్యూజిక్ డైరెక్టర్, మన ఫ్రెటర్నిటీలోనే ఒక పేరు అది. ఓకే కూల్. Dono man sky uri, dono man sky uri, DONOMANSKYURI. Don't know man. I don't know man. No. ఒక వర్డ్ క్లూ ఉంటుంది, ఆ పేర్లో ఏదో ఒక పాట అయి ఉంటుంది. డోనో మ్యాన్ స్కై ఉరి. ఇంకా సోనీ కమండూరి. ఇచ్చి పేరు చెప్పకపోతే బావా మినిమం క్లూ అది. టాసెక్. సాకెత్. ఓకే. లివ్ కామా. లివ్ కామా. లివ్ కామం. కామం కాదు, కామా. ఏమన్నా? కామా. కామా. ఓకే. LIVKAAMA. మాలవిక. ఓకే. గాలి మనసు. గాలి GALIMANS. సుడిగాలి సుధీర్. కాదు. అంటే గాలి వచ్చిందని సుడిగాలి సుధీర్. ఎన్నున్నాయి? GALIMANSU. సుడిగాలి సుధీర్లో ఎన్నున్నాయి? సుమంగలి. రైట్ ఆన్సర్. ఓకే. పాల్కన్. PAALKAN. కల్పన గారు. ఫైనలీ ఎండింగ్ వచ్చేసరికి ఫుల్ ఆన్ ఫ్లోకి వచ్చేసావు. సో బావా, అమేజింగ్ టాకింగ్ టు యూ. అసలు ఇంత ఫార్మల్గా ఉండడం నాకైతే చాలా క్రేజీ ఫీలింగ్గా ఉంది. బట్ ఇట్స్ ఓకే, ఫర్ ద పీపుల్, బై ద పీపుల్. థ్యాంక్ యూ సోనీ, యు వర్ గ్రేట్. థ్యాంక్ యూ. సో లెట్స్ ఎంటర్ ఇన్ టు అవర్ లాస్ట్ అండ్ ఫైనల్ రౌండ్. We can't bring an audience. ఇక్కడ మనం ఆడియన్స్ని తీసుకురాలేము కాబట్టి ఇన్స్టాగ్రామ్ని ఒక మంచి వేదికగా వాడుకొని ఆస్క్ మీ అ క్వశ్చన్ అనే ఒక సెగ్మెంట్ పెట్టి, ఒక పోస్ట్ పెట్టి, పబ్లిక్ క్వశ్చన్స్ని ఒక ర్యాపిడ్ ఫైర్ లాగా ఒక సెగ్మెంట్ చేసాము. సో ఇన్స్టాగ్రామ్ క్వశ్చన్స్ నీకోసం. యువర్ ఫేవరెట్ సాంగ్. సాహితీ శివపురం అడిగారు. యువర్ ఫేవరెట్ సాంగ్. మనకు చాలా సాంగ్స్ ఫేవరెట్ ఉంటాయి, బట్ బికాస్ యువర్ ఫేవరెట్ సాంగ్ అన్నారు కాబట్టి యువర్ ఫేవరెట్ సాంగ్ చెప్తాను. అంటే నువ్వు పాడిన పాటలో నా ఫేవరెట్ సాంగ్ చెప్తాను. హంసనావా ఇష్టం నాకు. ఎప్పుడు ఎందుకు వచ్చితివి నీవు. హంసనావా ఇస్ మై ఫేవరెట్ సాంగ్. అట్లా. నేచర్స్ ల్యాండ్స్. యువర్ లవ్ స్టోరీ ప్లీజ్. ఐ ప్రపోజ్డ్, షీ యాక్సెప్టెడ్. అంటే అక్కడి నుంచి స్టార్ట్ అయ్యి నౌ మ్యారీడ్. పెద్ద అంటే ర్యాపిడ్ ఫైర్ అన్నావు కాబట్టి ర్యాపిడ్గా ఆన్సర్ చేసేది. ఎక్కువ ర్యాపిడ్ లేకుండా. ఓకే. హర్షిత 26. ఓకే. ఒరిజినల్ మ్యూజిక్ వీడియోస్ చేయొచ్చు కదా. యాక్చువల్లీ వాళ్ళే స్టార్ట్ చేశారు ఆ ట్రెండ్. సో జస్ట్ గో బ్యాక్ టు యూట్యూబ్. నేనే ఆన్సర్ చేస్తున్నాను. PrudhviChandra బదులు గో సర్చ్ ఫర్ హిస్ సాంగ్స్, దే ఆర్ అమేజింగ్. అంతే. హెయిర్ స్టైల్ చేంజ్ చేయరా అన్న మీరు. రేణు బిల్లా ఇస్ ఆస్కింగ్. చేంజ్ చేయొచ్చు, చేద్దాం, ఏముంది అందులో. అలా ఏం లేదు. హెయిర్ స్టైల్ చేంజ్ చేసిన రోజు మిమ్మల్ని గుర్తుపెట్టుకునే చేంజ్ చేశారు అన్న విషయం మీరు గుర్తుపెట్టుకోండి. నాకు మ్యాన్ బన్ టై చేసుకోవాలని నాకు ఇట్లా ఇష్టం అనమాట. అది ఏమో పెరగట్లేదు, అక్కడ అయిపోయింది. ఇట్ లుక్ నైస్ ఆన్ యు. సో ప్రత్యూషరావు, ఆస్క్ హిమ్ టు టెల్ హిస్ వైఫ్. Ask him to tell his wife. ఏం చెప్పాలి? Thank you, sorry. May I come in? Love you. రొమాంటిక్ ఫేజ్ అయిపోయింది కాబట్టి మళ్ళీ బీ అ లిటిల్ రొమాంటిక్ అండ్ జస్ట్ టెల్ హర్ దట్ యు లవ్ హర్. బావా. ఓకే చెప్తా. మెహర్బానీ ఇధర్. ఓకే.
ఇప్పుడు లవర్ అని చెప్పాలా, ఇట్లా పబ్లిక్లో ఎప్పుడు ఇట్లాంటి ఇమోషనల్ స్పీచ్ రాలేదు నాకు. అంత అక్కర్లేదు, జస్ట్ పూజ మేరీ జాన్ ఐ లవ్ యూ అని చెప్పు చాలు. పూజ ఐ రియలీ లవ్ యూ. ప్లీజ్ డూ టెల్ వాట్ ఈస్ ద ప్రాసెస్ టు మేక్ అ సాంగ్ ఆఫ్ యువర్ ఓన్ ఫ్రమ్ బిగినింగ్. అంటే క్విక్ I think I think you need to feel what the situation is, what is your emotion right now, and then start writing some random things, and then you'll get there. Yeah, this question was asked by Lalit. And Prudhvi Rajneti, సౌందర్య రహస్యవట. సౌందర్య అంటే పృథ్వీరాజ్ వాళ్ళ లాంటి ఫ్రెండ్స్ ఉన్నారు నాకు, వాళ్ళతో తిరిగి స్టైలిష్గా ఉండడం, ఎలా ఉండాలి, సౌందర్యానికి మారిపోయారు. ఓకే, నా పృథ్వీకి సోనీ అంటే ఇష్టమా, సాకేత్ అంటే ఇష్టమా, ఇద్దరిలో ఒక్కరినే చెప్పాలి. చెప్పు బావా. సోనీ అంటే ఇష్టం. ఏంటి అంతసేపు ఆలోచిస్తున్నా? సోనీ అంటేనే ఇష్టం నాకు. వాడు నాకు చిన్నప్పుడు తబలా వేసాడు వాడు నా మీద, అందుకే వాడు అవునా? అయ్యో, వాడి సంగతి తెలియదా నీకు? చెప్పు, చేతులు ఏది కనబడితే అదే కదా. ఆ రోజు తబలా అంతే. ఓకే అన్న, వీ వాంట్ మోర్ ఒరిజినల్స్. శ్రేయా రెడ్డి. షూర్ డెఫినెట్లీ. మిగతా వాళ్ళందరూ హాయ్ హలో అలాంటివి చెప్పారు. సో చాలా మంది నీ లవ్ స్టోరీ మీద పడ్డారు. ఒక 7 to 8 లవ్ స్టోరీ అని వచ్చింది. సో ప్రాబబ్లీ ఎప్పుడైనా ఒక ఇన్స్టాగ్రామ్ రీలో అలాంటిది ఏదైనా చేసి నీ లవ్ స్టోరీ ఇలాబరేటెడ్గా పెడితే ఎవ్రీబడి గో ఫాలో పృథ్వీ. యాక్చువల్లీ ఒక చిన్న ట్విస్ట్ ఇస్తాను. యాక్చువల్లీ అసలు నువ్వు నడురా, నువ్వు ముందుకెళ్ళరా అని చెప్పి ధైర్యం ఇచ్చే ఫ్రెండ్స్లో సాకేత్ గాడే. హీ వాజ్ ద గై యాక్చువల్లీ హూ పుష్ మీ టు ప్రపోజ్. యాక్చువల్లీ అంటే నాకు ఇష్టమని చెప్పాను, దెన్ ఈజ్ లైక్ గో అని. మళ్ళీ కామెడీ చెప్పనా, వాళ్ళ వైఫ్ మా అక్క, వాళ్ళ కజిన్ ని ఫ్రెండ్ కదా సెట్ చేసిండు అప్పట్లో. చెప్పలేము, ఏం బాగానే ఉంటాగా నేను. అయినా లాటరీ కొట్టింది మీ అక్క. సెంటెన్స్ కరెక్ట్. ఒక అవకాశం ఇస్తున్నాను. జస్ట్ పర్లేదు బావ. ఇట్స్ నాట్ వెరీ ఆఫెన్ దట్ యు కమ్ అక్రాస్ గైస్ లైక్ మీ కదా. సో కరెక్టే, నీలాంటి వాళ్ళని మటుకు ఇంకెప్పుడు కలవము. సో వన్ స్పెషల్ పీస్. సో వీఆర్ డన్ విత్ దిస్ క్రేజీ రౌండ్. సో మనం ఎండింగ్కి వచ్చేసాము. అండ్ మన షో స్పెషాలిటీ ఏంటంటే వీ హ్యావ్ దిస్ థింగ్ కాల్డ్ మెమొరీల్. సో దట్ ఈస్ మెమరీ రీల్ దట్ ఒక్కొక్కరిని ఇంటర్వ్యూ చేసిన తర్వాత వాళ్ళతో ఈ ఇంటర్వ్యూ మెమరీ ఆ ఇన్స్టాక్స్ కెమెరాలో క్యాప్చర్ చేసి విల్ ప్రిజర్వ్ ఇట్. సో Baba, let's get into the Instax moment. So once again, thank you very much for being on Let's Talk Music with Sony Komanduri. So మా ఇంటికి వచ్చావు కాబట్టి బావ గారు మీకు నార్మల్గానే ఎక్కువ మర్యాదలు చేయడం అలవాటు అయిపోయింది. సో ఇక్కడ కూడా చేయాల్సి వస్తుంది. సో ఫస్ట్లీ వీ వాంట్ యూ టు బీ ఎక్స్ట్రీమ్లీ సేఫ్. సో a mask and a sanitizer. Thank you. Plus small gift from our end. Wonderful. Looks super good. Thank you so much. Legends. Thank you. దీనికి రేపు సార్థకత వస్తుంది. Okay. No comments. Okay. అయితే so I'll want to talk something. Sony, actually చాలా హ్యాపీగా ఉంది to be on your show. And I've been seeing you when you were this small, okay? So కొంచెం పెద్దోళ్ళ ఫీలింగ్ అవుతున్నా, నాకు కొంచెం పెద్ద ఏజ్ అయిపోయింది నాకు. So I'm really happy with the way you're progressing in your life. Thank you. And I really wish all the best for your life, your career. Thank you. Your future projects and all. Thank you. And thank you so much. And I wish the same things for you too, because family and all pakkan bedte, as a musician you are a rock star to me. Thank you so much. I would like to see you perform more and more. And PrudhviChandra live in concert ki nenu front row tickets konukoni, I want to buy the tickets, by the way. Naaku nuvu iyyaku free ga. I want to buy the tickets and be like, appudu wo mera family hai ani chepta. Appudu varaku. Thank you so much. Means a lot. Thank you. Yeah. So this is a radio. Inbuilt songs untai. Bluetooth speaker. Aux connect chesukochu. Wow. Any songs vastayi indulo? I think 500 to 1000 or 5
బ్యూటిఫుల్. సారేగామా వాళ్ళే మంచి ఓల్డ్ హిందీ సాంగ్స్, బ్యూటిఫుల్ సాంగ్స్, అన్ని హిట్ సాంగ్స్ ఉంటాయి. వావ్. సో బిఫోర్ వి ఎండ్ దిస్ షో టుడే, ఐ వాంట్ దిస్ టు ఎండ్ ఆన్ అ హై నోట్. ఆ హై ఎక్కడ వస్తుందంటే నువ్వు రారా జగతిని పాడితేనే వస్తుంది. సో బావ్, రారా జగతిని జయించుదాం, రారా చరితని లిఖించుదాం, రారా భవితని సవాలు చేసే కవాతు చేద్దాం, తెగించుదాం. So that exclusive lyric was for you, okay? థ్యాంక్ యూ సో మచ్. Show కోసం, yeah. సో గైస్, ఇంకెక్కువ మాట్లాడను. See you next week. Bye bye.